苏州评弹团的金丽生和盛小云在10年间里啊，合作说过好多次的武松书，深受书迷朋友的喜爱。他俩的说和唱入情入味，无可非议。更有一点的是，在刻画人物的方面也是入木三分。比方说，金丽生所起的武大郎憨厚可爱，盛小云所起的潘金莲也是生动形象，给我们留下了深刻的印象。好，今天请大家欣赏选回《金莲戏书》，是一回心理书，如何去展开解剖，全靠演员的功夫了。好，一起来欣赏。 请听细说。武松景阳冈醉打猛虎，弟兄相会走马游街。武大郎随便哪亨想得搿位打虎英雄，就是自家个好兄弟，心里向哪亨勿开心。所以领仔武松到屋里向碰头潘金莲，叔嫂初逢。而且兄嫂深情厚意，要留武松耽搁勒屋里向。搿自从武松住到阿哥屋里了，搿阿嫂潘金莲是心里向说勿出个特别高兴啊，服侍真周到。每天帮武松洗衣烧饭、铺床叠被。连武松吃饭个辰光，潘金莲坐好勒边浪看好武松碗。只要看见武松碗里还挺上一口了，要紧拿自家饭碗一放，跑过去帮武松添饭，搿种周到。葛末只有武大郎吃碗呢，抱歉哉，拿自家认得我勿搭界了海了。一开始劲不过呢，想多看看阿叔，但是辰光一长了，光看已经勿过瘾个哉。再好呢，搭阿叔两家头单独面对面讲讲，可惜呒不机会啊。哎，今朝巧哉，冬至，大雪纷飞。武松临走之前搭阿哥讲说：“阿哥啊，实梗大个雪，实梗冷个天，外头也呒不好生意，倷就覅出去个哉，屋里向歇歇吧。”说：“嫂嫂，倷多买点酒菜，我夜里转来，想搭阿哥两家头面对面吃吃酒。”饮酒消寒，我会得早转来个。 潘金莲是开心啊，那么机会来哉，今朝么，还得叔叔好好叫谈谈哉。所以拿武大郎打发开，生火缸，炖酒，上楼，拍粉，点胭脂。箱子盖一开，簇刮全新个行头上身，穿红着绿。下楼火缸边浪向一坐，等叔叔转来。只看见火缸里向炉火熊熊，酒壶里向蒸汽腾腾。那叔叔还勿转家？哎呀，真是等人心急。哎，霎霎地里听见外头雪地里向脚步声，嘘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 ，由远而近，来哉，叔叔来哉哇！嚯，只觉着呼吸急促，心跳加快，血压上升，要想过来开门，只听见外头脚步声，嘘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 ，自近而远。原来是个过路人，一场事推脱不差，真正白起劲了。那叔叔还勿转呢？算算辰光么，大概是要转快哉。这个，让我开出门来看看吧。所以走过来，咯嘎，门闩去脱，望准边浪向开一开，要想开门，用勿着倷开哉。外头个西北风结棍大得来，叭叭，两扇门吹开，呼咻，吹得个潘金莲眼睛侪张勿开。好不容易定一定神，对外头一看么，今朝落个是鹅毛大雪，望出去一片银装，雪雪白。哎，只看见雪雪白，紫石家口一个人，貌似冲风，踏雪而行，啥人？叔叔啊！哦哟，等仔半日，总算拨我等着哉。 哟，好冷的天呐！朔风透彻骨，路上少行人，遍地是银装。哦呀，怕飞腾俺武二人，这大的风雪，早些归家，与哥哥围炉烤火，饮酒消寒哟。走！只看见眼睛门前个蜡烛火光会得越来越亮，越来越亮。 啊，叔叔，等得奴家好苦哦。 武松一吓得了呀，拿手还辣门口，门啊开，怪不得蜡烛火光会得啊，越来越亮，越来越亮。嫂嫂，这样冷的天，难道在门首等候哥哥不成么？ 是的，是的，等到阿哥是我发痴哉，等你呀。 你等错人了，还是那等我呢？跟我哪依得过你？哎，嫂嫂，武二哪里生受得了？嫂嫂，外边冷的，快些进去。外头实梗冷，风实梗大，要吹坏身体的，还是进去，快点进去吧。 窝心啊，啥体？搿两句闲话叫我体贴了嘿，真怕我着冷呀，伤风个呀，外头冷个，还是进去吧。踏到里向，哟，叔叔，里边来吧。 很是，武松踏进门，调转身门关上，咯，闩，啥体要闩？实梗大个风勿闩门，三个勿关呀。对自家身浪的肉色个席子一看是，哎呀，一半已经雪雪白个哉。啊，两旁边个肩膀上侪是滴雪。搿么这个下下来吧，我搿个席子一推，晃晃，带子一脱， 哈啦，潘金莲动作搿么介快了，眼睛进来，哟，叔叔，穿得如此单薄，难道不怕冷么？ 心里向勿大适意，实梗种照顾了，武松勿习惯。对嫂嫂望望，倷虽然是我嫂嫂，我是小叔，我毕竟勿是小囡，阿是我实梗大个人脱衣裳勿会了，还要倷来帮忙啦。对俚看看，我住到屋里向，搿阿嫂个照顾了，总归有点过仔头。不过再一想算了，毕竟是嫂嫂，还是要敬重俚。再仔细一看嘛，哎，奇怪，哪会得今朝身浪向穿红着绿，面孔上拍粉点胭脂，实梗漂亮，做啥家？ 潘金莲还觉着个呀，叔叔盯牢自家身浪向辣浪看，开心啊！今朝搿点本钿总算勿白花。啊，叔叔， 是。 这就是你送与我的衣料，可好看么？ 嫂嫂，哥哥呢？ 哎，那问上去没下文个家。那么我问搿句闲话嘛，总当仔倷会得说，哦哟，漂亮个，着辣倷身浪么加二漂亮，等倷搿句闲话个呀。弄到哥哥身浪向，嘿，弟兄感情么实在好。卖饼去了。 啊，卖饼去了。哎，嫂嫂，想今日武二出门之时，曾这样对哥哥一讲，我说哥哥，这样大的雪，这样冷的天，有何好买卖？怎么又卖饼去了？ 他也不懂得什么人情的咯。 哎，嫂嫂，并非武二责怪于你，你何不阻拦？ 哎，叔叔，你是他的兄弟，难道你家兄长那个怪脾气，你会不晓得？非来埋怨奴家。 我今朝太过分，闲话有道理个，啊，搿大人呀，哪拉得了俚呢？俚也罢，根本拉勿了俚个。哎呀，今朝闲话好像过仔头，分量重着点子，搿么迭个打声招呼吧。嫂嫂，武二粗鲁，言语之间冒犯嫂嫂，还望恕罪。 呀，叔叔就是搿点好，知错就改，马上打招呼。哟，叔叔，何出此言？请坐啊。 不，哥哥不在家，武二找寻兄长。 且慢。哎，叔叔，奴家准备了羊羔美酒，怎么你翻身就走？你懂得人情么？况且你家哥哥是要回来的，俚是要转来的呀。现在你出去寻俚，等歇俚转来勿看见，你再出去寻呢，那是好哉。你笃弟兄两家头辣浪雪地里向兜来兜去，又勿是兜风了。坐下，坐嘞。 那么拨俚扎牢个是跑勿脱个是喂。再想阿三话啊，还是有点道理的。搿么呢，再坐着了。武松坐定下来，个台面浪一看是，嚯哟，搿只酒是今朝丰盛得不得了，边浪向火缸里个火是旺啊。耶，啥体啊？哪会得倷勿坐个呢？嫂嫂，你请坐。 既蒙不弃嘛，奴家告坐了。对面对坐定，开心啊。巴巴芝麻巴仔两个多月哉，今朝么总算巴着实梗一日天哉。 乃么巴，搿么武松哪呢？坐辣个凳子浪头沉的，今朝尽量避免得来讲闲话。为什么武松心里清爽？搿潘金莲最最欢喜得自家讲讲。搿有啥讲头呢？现在叫没办法坐定下来，一直自家心恨不得马上赶到外头，我阿哥寻转来呀。搿伲两家头没办法呀，坐辣边浪蛮尴尬。搿么哪呢？靠火吧，就身体带一点偏。火缸里个火是越来越旺，搿火光飞上来，照得武松个面色是更加红润了。 潘金莲两只眼睛独上子盯牢仔叔叔辣浪看。哦哟，叔叔实在好看啊，英姿气概。拿酒壶拿到手里，嘚儿，斟满两杯酒，上头一顿，哒，拿起酒杯。啊，叔叔，奴家敬酒一杯，请叔叔干了。 这还应付应付，多谢嫂嫂。干！ 哈，叔叔非但是打虎英雄，吃酒也是英雄。倷看，一饮而尽。嘚儿，斟满第二杯。哟，叔叔，奴家敬一杯成双酒。 哎，我有骨头了嘿，那刚刚叫个你，没办法。多谢嫂嫂，干了。 呀，阿姨，今朝我豁过去个翎子，哪侪会呒不回音个介？我搿个一句闲话是有骨子辣海，成双酒，一语双关。那叔叔勿接翎子个介，有点木个介。不过想想怪也难怪，理解啥啦？叫武松呀，松树么是木头呀。一样一样小菜接到俚碗里。哟，叔叔，请用餐呀。 实梗种殷勤招待了，今朝武松只觉得勿适意，心里向难受呀。咻！太殷勤，却只因相劳，这位嫂嫂情深莫探讨。预备了飞热的酒，再东阳糕，看火为炉把黑衣烧，门外是雪地冰天，儿是门生生能，独自把路虎挑。听门外暴风号，肩头大雪飘，个个是茅山冲锋把催兵挑，我是手持珍珠心更焦。 啊，叔叔请呐！ 我恨不能出门墙，把哥哥找，这个人是心头把日子交。 那京里应不是叫声退，这门后楼就上你大胆怕。思前想后，自家关照自家，胆子大点，快点讲吧。再屏下去，武大郎转来也讲呒不机会哉。对。啊，叔叔，女婿有句话儿，不知讲得么？ 我晓得倷必有闲话要讲。搿平常我搭哥里向攀谈辰光，倷最欢喜辣边浪向插嘴。搿个性格毛病，武松是清清爽爽。搿么哪能倷要讲的？我讲倷覅讲，倷覅讲，我覅听，到底讲勿过去个。嫂嫂要尊重倷个。就想到搿浪向，武松耐住仔心，嫂嫂，有话请讲不妨。 哎，听说叔叔在衙门之中押了一个卖唱的女子，未知可有其事否呀？ 什么的？有这样种事体个？嫂嫂，此话哪里听来的？ 啊，那隔壁王婆说的呀。 什么呢？王婆讲啊，倷闲话难好听啊，搿个老太婆叫无恶不作呀。啊，平常辰光煽阴风点野火，只要一家子人样样来事个，倷还听倷闲话啊？倷听仔倷闲话，倷留下来有得苦头了海了海。嫂嫂，素来之意，岂能作真？根据王婆的说话，你休要信的。 啊，如此说来，叔叔乃是真正人。 武二从不与女娘讲话。 那么怎么与奴说话的呢？ 哪不能问得出来？你们自家人呀，你是嫂嫂呀。 嫂嫂。 你是嫂嫂呀。 哦哟，搿声嫂嫂是提到心里向的嘞。那么可以言归正传。哎，那还有了。 今朝他一个字，留下来正本开场有了，那么再听你讲下去的了。嫂嫂，你有些什么？ 叔叔，你可知晓，奴怎样与你家哥哥配成一对鸳鸯的？ 这， 叔叔啦，不是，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 由远而近，来哉，叔叔来哉喂。嚯，这可是呼吸急促，心跳加快，血压上升，也想过来开门。只听见外头脚步声，嘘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 ，自近而远。原来是个过路人，一场事推脱不差，真正白起劲。那叔叔回勿转呢？算算辰光嘛，大概是要转快哉。这个，让我开出门来看看吧。所以走过来，咯嘎，门闩去脱，望准边浪向开一开，要想开门，用勿着倷开哉。外头个西北风结棍大得来，叭叭，两扇门吹开，呼咻，吹得个潘金莲眼睛侪张勿开。好不容易定一定神，对外头一看嘛，今朝落个是鹅毛大雪，望出去一片银装，雪雪白。哎，只看见雪雪白，紫石街口一个人，冒雪冲风，踏雪而行，啥人？叔叔啊！哦哟，等仔半日，总算拨我等着哉。 哟，好的。那么只有武大郎吃完呢，抱歉哉，倷自家认得我勿搭界了海了。一开始劲不过呢，想多看看阿叔，但是辰光一长了，光看已经勿过瘾个哉。再好呢，搭阿叔两家头单独面对面讲讲，可惜呒不机会啊。哎，今朝巧哉，冬至大雪纷飞。武松临走之前搭阿哥讲啥个啊？实梗大个雪，实梗冷个天，外头也呒不好生意，倷就覅出去个哉。屋里向歇歇吧。说嫂嫂，倷多买点酒菜，我夜里转来，想搭阿哥两家头面对面吃吃酒，饮酒消寒，我会得早转来个。 潘金莲是开心啊，那么机会来哉，今朝么，还搭叔叔好好叫谈谈哉。所以拿武大郎打发开，生火缸，炖酒，上楼，拍粉，点胭脂。箱子盖一开，簇刮全新个行头上身，穿红着绿。下楼火缸边浪向一坐，等叔叔转来。只看见火缸里向炉火熊熊，酒壶里向蒸汽腾腾。那叔叔还勿转家？哎呀，真是等人心急。哎，霎霎地里听见外头雪地里向脚。 是，武松踏进门，调转身门关上，咯，闩，啥体要闩？实梗大个风勿闩门，赛过勿关。对自家身浪的潮湿个席子一看是，哎呀，一半已经雪雪白个哉。啊，两旁边个肩膀上侪是滴雪，搿么迭个下来吧。我搿个席子一推，晃晃，带子一脱， 哈啦！潘金莲动作搿么介快了，眼睛进来，哟，叔叔穿得如此单薄，难道不怕冷么？ 心里向勿大适意，实梗种照顾了，武松勿习惯。对嫂嫂望望，倷虽然是我嫂嫂，我是小叔，我毕竟勿是小囡，阿是我实梗大个人脱衣裳勿会了，还要倷来帮忙啦。对俚看看，我住到屋里向个阿嫂个照顾了，总归有点过仔头。不过再一想，算了，毕竟是嫂嫂，还是要敬重俚。再仔细一看嘛，哎，奇怪了，哪会得今朝身浪向穿红着绿，面孔上拍粉点胭脂，实梗漂亮，做啥家？ 潘金莲还觉着个呀，叔叔盯牢自家身浪向辣浪看，开心啊！今朝搿点本钿总算勿白花。啊，叔叔， 是。 这就是你送与我的衣料，可好看么？ 嫂嫂，哥哥呢？ 哎，那问上去呒不下文个家。 冷的天呐，朔风透彻骨，路上少阴身，遍地是银装。哦呀，怕飞腾，俺武二人，这大的风雪，早些归家，与哥哥围炉烤火，饮酒消寒哟。走！只看见眼睛门前个蜡烛火光会得越来越亮，越来越亮。 啊，叔叔，等得奴家好苦哦。 武松一吓得了呀，那手还辣门口，门啊开，怪不得蜡烛火光会得啊，越来越亮，越来越亮。嫂嫂，这样冷的天，难道在门首等候哥哥不成么？ 是的，是的，等到阿哥是我发痴哉，等你呀。 你等错人了，孩子，那等我呢？跟我哪依得过你？哎，嫂嫂，武二哪里生受得了？嫂嫂，外边冷的，快些进去。外头实梗冷，风实梗大，要吹坏身体的，还是进去，快点进去吧。 窝心啊，啥体？搿两句闲话叫我体贴了嘿，真怕我着冷呀，伤风个呀，外头冷个，还是进去吧。踏到里向，哟，叔叔，来吧，来吧。 苏州评弹团的金丽生和盛小云在10年间里啊，合作说过好多次的武松书，深受书迷朋友的喜爱。他俩的说和唱入情入味，无可非议。更有一点的是，在刻画人物的方面也是入木三分。比方说，金丽生所起的武大郎憨厚可爱，盛小云所起的潘金莲也是生动形象，给我们留下了深刻的印象。好，今天请大家欣赏选回《金莲戏叔》，是一回心理书，如何去展开解剖，全靠演员的功夫了。好，一起来欣赏。 请听戏叔。武松景阳冈醉打猛虎，弟兄相会咒骂有加。武大郎随便哪亨想得搿位打虎英雄，就是自家个好兄弟，心里向哪亨快活。所以领仔武松到屋里向碰头潘金莲，叔嫂初逢，而且兄嫂深情厚意，要留武松耽搁了屋里向。搿自从武松住到阿哥屋里了，搿阿嫂潘金莲是心里向说勿出个特别高兴啊，服侍真周到。每天帮武松洗衣烧饭、铺床叠被。连武松吃饭个辰光，潘金莲坐好了边浪看好武松碗。只要看见武松碗里还挺上一口了，要紧拿自家饭碗一放，跑过去帮武松添饭。搿种最 是你送与我的衣料，可好看么？ 嫂嫂，哥哥呢？ 哎，那问上去呒不下文个家。那么我问搿句闲话嘛，总当仔呢会得说，哦哟，漂亮个，着辣倷身浪么加二漂亮，等倷搿句闲话个呀。弄到哥哥身浪向，嘿，弟兄感情么实在好。卖饼去了。 啊，卖饼去了。哎，嫂嫂，想今日武二出门之时，曾这样对哥哥一讲，我说哥哥，这样大的雪，这样冷的天，有何好买卖啊？怎么又卖饼去了？ 他也不懂得什么人情的咯。 哎，嫂嫂，并非武二责怪于你，你何不阻拦？ 哎，叔叔，你是他的兄弟，难道你家兄长那个怪脾气，你还不晓得？非来埋怨奴家。 我今朝太过分了，闲话有道理个，阿哥大人呀，哪拉得了俚呢？俚也跑，根本拉勿牢俚个。哎呀，今朝闲话好像过仔头，分量重着点子，搿么迭个打声招呼吧。嫂嫂，武二粗鲁，言语之间冒犯嫂嫂，还望恕罪。 呀，嘿，叔叔就是搿点好，知错就改，马上打招呼。哟，叔叔，何出此言？请坐啊。 不，哥哥不在家，武二招认兄长。 且慢。哎，叔叔，女婿准备了羊羔美酒，怎么你翻身就走？你懂得人情么？况且你家哥哥是要回来的，俚是要转来的呀。现在你出去寻俚，等歇俚转来不看见你，再出去寻你，那是好哉。你笃弟兄两家头辣浪雪地里向兜来兜去，也不是兜疯了。坐下，坐嘞。 那么拨俚扎牢个是跑勿脱个哉哇。再想阿三话啊，还是有点道理的。搿么再坐着了。武松坐定下来，在台面浪一看是，嚯哟，搿只酒是今朝丰盛得不得了，边浪向火缸里个火羊啊。耶，啥体啊？哪会得倷勿坐呢？嫂嫂，你请坐。 既蒙不弃嘛，女婿告坐了。对面对坐定，开心啊。巴巴芝麻巴仔两个多月哉，今朝么总算巴着实梗一日天哉。 那么巴，搿么武松哪呢？坐辣个凳子浪头沉的，今朝尽量避免得来讲闲话。为什么武松心里清爽？搿潘金莲最最欢喜得自家讲讲。搿有啥讲头呢？现在叫没办法坐定下来，一直自家心恨不得马上赶到外头，我阿哥寻转来呀。搿伲两家头没办法呀，坐辣边浪蛮尴尬。搿么哪呢？靠火吧，就身体带一点偏。火缸里个火是越来越旺，搿火光飞上来，照得武松个面色是更加红润了。 潘金莲两只眼睛独上子盯牢仔叔叔辣浪看。哦哟，叔叔实头好看啊，英姿气概。拿酒壶拿到手里，嘚儿，斟满两杯酒，上头一顿，哒，拿起酒杯。啊，叔叔， 啊。 女婿敬酒一杯，请叔叔干了。 这还应付应付，多谢嫂嫂。干！ 哈，叔叔非但是打虎英雄，吃酒也是英雄。倷看，一饮而尽。嘚儿，斟满第二杯。哟，叔叔，女婿敬一杯成双酒。 哎，我有骨头了嘿，那刚刚叫个呢，没办法。多谢嫂嫂，干了。 呀，阿姨，今朝我豁过去个翎子，哪侪会呒不回音个介？我搿个一句闲话是有骨子辣海，成双酒，一语双关啊。那叔叔勿接翎子个介，有点木个介。别个想想怪难怪，俚叫啥啦？叫武松呀，松树么是木头呀。一样一样小菜接到俚碗里。哟，叔叔，请用餐呀。 实梗种殷勤招待了，今朝武松只觉得勿适意，心里向难受呀。咻！太殷勤，却只围炉烤火，饮酒消寒哟。走！只看见眼睛门那个蜡烛火光会得越来越亮，越来越亮。 啊，叔叔，等得女婿好苦哦。 武松一吓得了呀，那手还辣门口，门啊开，怪不得蜡烛火光会得啊，越来越亮，越来越亮。嫂嫂，这样冷的天，难道在门首等候哥哥不成吗？ 是的，是的，等到阿哥是我发痴哉，等你呀。 你等错人了，还是那等我呢？跟我哪依得过你？哎，嫂嫂，武二哪里生受得了？嫂嫂，外边冷的，快些进去，外头实梗冷，风实梗大，要吹坏身体个，还是进去，快点进去吧。 窝心啊，啥体？搿两句闲话叫我体贴了嘿，真怕我着冷呀，伤风个呀，外头冷个，还是进去吧。踏到里向，哟，叔叔，来吧，来吧。 很是，武松踏进门，调转身门关上，各闩，啥体要闩？实梗大个风勿闩门，三个风关。对自家身浪的肉色个鞋子一看是，哎呀，一半已经雪雪白个哉。啊，两旁边个肩膀上侪是滴雪。搿么这个下下来吧，我搿个鞋子一脱，晃晃，带子一脱， 哈啦！潘金莲动作搿么较快了，眼睛进来，哟，叔叔，穿得如此单薄，难道不怕冷么？ 心里向勿大适意，实梗种照顾了，武松勿习惯。对嫂嫂望望，倷虽然是我嫂嫂，我是小叔，我毕竟勿是小囡，阿是我实梗大个人脱衣裳勿会了，还要倷来帮忙啦。对俚看看，我住到屋里向，搿阿嫂个照顾了，总归有点过仔头。不过再一想算了，毕竟是嫂嫂，还是要敬重俚。再仔细一看嘛，哎，奇怪了，哪会得今朝身浪向穿红着绿，面孔上拍粉点胭脂，实梗漂亮，做啥家？ 潘金莲还觉着个呀，叔叔盯牢自家身浪向辣浪看，开心啊！今朝搿点本钿总算勿白花。啊，叔叔， 是。 这是 苏州评弹团的金丽生和盛小云在10年间里啊，合作说过好多次的武松书，深受书迷朋友的喜爱。他俩的说和唱入情入味，无可非议。更有一点的是，在刻画人物的方面也是入木三分。比方说，金丽生所起的武大郎憨厚可爱，盛小云所起的潘金莲也是生动形象，给我们留下了深刻的印象。好，今天请大家欣赏选回《金莲戏书》，是一回心理书，如何去展开解剖，全靠演员的功夫了。好，一起来欣赏。 请听细说。武松景阳冈醉打猛虎，弟兄相会醉骂渔家。武大郎随便哪分想得搿位打虎英雄，就是自家个好兄弟，心里向哪勿要靠个。所以领仔武松到屋里向碰头潘金莲，叔嫂初逢。而且兄嫂深情厚意，要留武松耽搁了屋里向。搿自从武松住到阿哥屋里了，搿阿嫂潘金莲是心里向说勿出个特别高兴啊。服侍真周到，每天帮武松洗衣烧饭，铺床叠被。连武松吃饭个辰光，潘金莲坐好了边浪看好武松碗。只要看见武松碗里还添上一口了，也就拿自家饭碗一放，跑过去帮武松添饭，搿种周到。搿么只有武大郎吃碗呢，抱歉哉，拿自家认得我勿搭界了海了。一开始劲不过呢，想多看看阿叔，但是辰光一长了，光看已经勿过瘾个哉。再好呢，搭阿叔两家头单独面对面讲讲，可惜呒不机会啊。哎，今朝巧哉，冬至，大雪纷飞。武松临走之前搭阿哥讲说：“阿哥啊，实梗大个雪，实梗冷个天，外头也呒不好生意，倷就覅出去个哉，屋里向歇歇吧。”说：“嫂嫂，倷多买点酒菜，我夜里转来，想搭阿哥两家头面对面吃吃酒，饮酒消寒，我会得早转来个。” 潘金莲是开心啊，那么机会来哉，今朝么，还搭叔叔好好叫谈谈哉。所以拿武大郎打发开，生火缸，等酒，上楼，拍粉，点胭脂。箱子盖一开，出光全新的行头上身，穿红着绿。下楼，火缸边浪向一坐，等叔叔转来。只看见火缸里向炉火熊熊，酒壶里向蒸气腾腾。那叔叔还勿转家？哎呀，真是等人心急。哎，霎霎地里听见外头雪地里向脚步声，嘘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 ，由远而近，来哉，叔叔来哉哇！嚯，这可是呼吸急促，心跳加快，血压上升，也想过来开门。只听见外头脚步声，嘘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 ，自近而远。原来是个过路人，一场事推脱不差，真正白起劲了。那叔叔还勿转呢？算算辰光嘛，大概是要转快哉。这个，让我开出门来看看吧。所以走过来，咯嘎，门闩去脱，望准边浪向开一开，也想开门，用勿着倷开哉。外头个西北风几乎大得来，叭叭，两扇门吹开，呼咻，吹得个潘金莲眼睛侪张勿开。好不容易定一定神，对外头一看嘛，今朝落个是鹅毛大雪，望出去一片银装，雪雪白。哎，只看见雪雪白，紫石街口一个人，冒雪冲风，踏雪而行，啥人？叔叔啊！哦哟，等仔半日，总算拨我等着哉。 哟，好冷的天呐！朔风透入骨，路上少行人，遍地是银装。哦呀，怕飞腾俺武二人，这大的风雪，早些归家与哥哥